너라는 존재 너다 내 인생의 감정선은 모두 너를 향해 흐른다 너를 매만지면 뜨거운 감정이 살아 숨 쉰다 너의 내음은 발큼하다 포근한 품은 태양처럼 뜨겁다 매번 탄성을 자아내게 만드는 자태다 그렇게 나는 너라는 사람에게 빠져 새하얀색으로 가득 채워진다 너라는 색에 물들어 서서히 변할 수 있도록 예전에 구겨졌던 기억들은 너라는 존재로 말끔 입혀진다 잊고 지낸 심장이 두근거리면 나의 귓가의 메아리로 울려 퍼진다 나이 넘치는 여유는 오로지 너라는 존재로 메워진다 그게 너다 그게 너다 그게 너다 나의 귓가의 메워진다